작은 마을의 오래된 집에서 밤마다 이상한 소리가 들린다는 소문이 돌기 시작했습니다. 소리는 마치 누군가 벽을 두드리거나 속삭이는 듯한 낮은 목소리, 그리고 가끔은 아이가 우는 소리처럼 들렸습니다. 집주인인 한 가족은 처음엔 바람 소리나 집이 낡아서 나는 소리라고 생각했지만 점점 소리가 더 또렷해지고 밤마다 반복되자 불안해졌습니다. 가족은 용기를 내어 소리가 나는 벽을 조사하기로 했습니다. 벽 뒤를 두드려 보던 중 벽에 작은 구멍이 있다는 것을 발견했습니다. 그 구멍을 통해 희미하게 바람이 들어오고 있었고 그 바람이 집안의 구조와 맞물려 이상한 소리를 만들어내고 있었던 것입니다. 하지만 이상한 점은 벽 안에서 오래된 일기장 하나가 발견되었다는 것이었습니다. 일기장에는 예전에 이 집에 살던 아이가 외로움과 두려움에 대해 쓴 글이 가득했습니다. 가족은 그 일기장을 조심스럽게 읽고 아이를 위해 작은 추모 공간을 만들었습니다. 그날 이후로 이상한 소리는 더 이상 들리지 않았습니다.